1, 2, 3 안녕하세요 도망치입니다 스포츠서울 닷컴 참가 10주년을 진심으로 축하드립니다 벌써 10주년 10년이면 강산이 한 번 변한다네 몇 번이 변하죠? 요즘 빠르죠? 요즘 빠릅니다 항상 이렇게 즐겁고 좋고 유익한 소식을 많이 해주는 스포츠서울이 벌써 10주년이 있다고 하니까 되게 감이가 새롭습니다 그렇습니다 정말 앞으로도 10주년 뿐만 아니라 10년, 20년, 30년 계속 쭉쭉 이어나가시길 바라고요 저희 도망치기도 다음부터 되게 좋은 소식으로 여러분께 인사드리는 도망치기가 될 테니까 많은 사랑과 관심 부탁드리겠습니다 다시 한 번 축하드리고요 지금까지 도망치였습니다 감사합니다 시작은 싱크릿입니다 안녕하세요 스포츠서울 닷컴 참가 10주년을 진심으로 축하드립니다 지금처럼 계속 재미있는 뉴스 그리고 싱크릿의 소식도 많이 많이 전해주시길 바랄게요 결국엔 싱크릿이었습니다 감사합니다 안녕하세요 장미인혜입니다 스포츠서울 닷컴 참가 10주년 축하드립니다 하나, 둘, 셋 안녕하세요 오렌지카라멜입니다 스포츠서울 닷컴 참가 10주년을 진심으로 축하드립니다 앞으로 오렌지카라멜의 좋은 소식도 많이 많이 써주세요 네 그리고 오렌지카라멜 많이 많이 예뻐해주시고 저희도 스포츠서울 닷컴 많이 많이 애용하겠습니다 감사합니다 네 10주년, 20주년, 30주년 쭉쭉 번창하시는 스포츠서울 닷컴 되시길 바랄게요 지금까지 오렌지카라멜이었습니다 네 안녕하세요 박지원입니다 스포츠서울 닷컴 참가 10주년을 진심으로 축하드립니다 앞으로도 좋은 뉴스 많이 부탁드릴게요 안녕하세요 김종훈입니다 네 오랜만에 음바비를 들고 돌아왔습니다 스포츠서울 참가 10주년이 됐는데요 정말 벌써 그렇게 되는 10주년으로 진짜 아주 이제는 역사를 가진 이런 매치가 됐습니다 많이많이 앞으로도 사랑해주시고요 스포츠서울 닷컴 파이팅! 안녕하세요 주얼리입니다 스포츠서울 닷컴 참가 10주년을 진심으로 축하드립니다 앞으로도 지금처럼 재밌는 뉴스 많이 많이 전해주시고요 저희 주얼리 소식들도 많이 많이 전해주시길 바랄게요 지금까지 주얼리였습니다 바이 바이 스포츠서울 닷컴이 벌써 생가 10주년을 맞이했다고 하네요 10번째 생에 진심으로 축하드립니다 앞으로도 더욱더 재미난 뉴스 많이 보여주시고요 또 저 유진이에 대한 좋은 소식도 많이많이 전해주시길 바랄게요 스포츠서울 닷컴 참가 10주년 축하드립니다 네 안녕하세요 주얼리입니다 스포츠서울 닷컴 참가 10주년을 진심으로 축하드립니다 앞으로도 좋은 소식 많이 알려주시고요 항상 행복하시고 건강하세요 감사합니다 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 한글자막 by 한효정